Thank you very much. Good morning. Well, let me first ask, how many of you already passed the USMLE and just here just to socialize? All right, I see a hand. Okay. Some of you plan to take the USMLE this year. This year. One. Who plan to take an exam next year? Next year, one. And the rest are here just for free lunch. Is that right? Okay. Well, I'll do this. I'll try to entertain you a little bit this morning. Hopefully, the topics that I cover will cover enough so that you don't have to do an extra studies, at least for these topics, okay? Allergy and immunology and rheumatology is pretty much a subspecialty training. So they'll probably ask you something very simple. Those of you who are already in training for residency and fellowships, this would be perhaps a boring session for you. But you would know that some things, if you heard it twice or three times, you can take it either way. It could be, geez, that's very important, so that I hear it twice, three times. Or, I heard that already, you know, just move on, okay? And from time to time, I'll add Thai into my lectures, because I can see that some of you, you know, like, not really sure what I'm saying with my accents and everything. You know, like in the old days, if you have an international student coming to your class and your professor start to speak in English, nobody understands it, you know, like not even the one who are visiting you. So it's probably wise to just to add, you know, like Thai from time to time, you know. Okay, having said that, we'll start it. All right. That's the first questions. I'll advise you not to write down, you know, jot down anything. The slide is free of charge. You know, I made a copy for the department over here. You can always ask for copies. But all of these questions, it's available, you know, available everywhere. Online, some of you may have a copies from Kaplan's, some of you joined the course for Kaplan's. So put some effort and try to get some practice questions. I think that's probably the most important thing, because the knowledge, you already know it, but you're probably not really familiar with the way the questions construct in the US. Okay, so this is the first questions. Should I read it? You guys can read it. And I'll interfere with your readings a little bit. So just give you, you know, tip and my two cents about how to take an exam. All right, which of the categories of hypersensitivities best describes the syndromes caused by ABO incompatibility transfusions? And let's vote then. Okay, ขอ vote นะครับ. And if you wish, I can speak in Japanese as well. Nobody laugh. Okay, so that's correct. okay, you know that it's an IgM antibodies that, you know, attacked, so it's happened very quickly. Let's go. All right, let me read that first.
The 36-year-old female complains of 5 days of fever, nasal congestion, sinus pressures, post-nasal drip. And on the exam, you see the nasal discharge, which is yellow. Posterior pharynx is slightly erythematous. Tapping over the maxillary sinus elicit mild pain. Which of the following is the most appropriate treatment for these patients? All right. A, do nothing pretty much. B, 7 days of amoxicillin. C, 10 days of amoxicillin carbolonic acid. And D, the 14 days course of clarithromycin. All right, I'll give you some minutes. Let's vote. All right, so that's typical answer from Thailand, all right? Everything you start antibiotics. If you see your questions in the US and they are asking for not to do anything, no treatment, no further investigations, that usually the answers. Not always, okay? Not always, but that could be an answer and you would highly consider that, okay? And then I'll tell you why. Basically, we know that if you have an URI, it's mostly a viral infection, okay? And the viral infection doesn't need antibiotics, all right? There's no signs of bacterial infections. It's not long enough. It's only happened for a short period of time. Fever is not high. The yellowish mucus doesn't mean that you have bacterial infection, okay? And tapping of maxillary sinus doesn't mean anything. All right, so you should wait and see, and that's also including when you had a middle ear infection in children, you should wait and see for a few days. And that's the typical answer for US, all right? So you cannot, I know that you when you go out and practice, you practice one way, but you cannot apply your practice to this question and answer for the USMLE. You have to know their standards, you have to know how they're doing the practice, and you have to answer the questions in the way they practice. I know that it's a bit difficult for you because if you were be studying in the US, you don't have to study this part. You just basically go out to the clinic and see the practice, you just answer whatever the attending staff do it, and it would be right. But in Thailand, you see people using antibiotics all the time for URI, and you kind of have to be careful to answer that. I also intentionally make all this slide in black and white, okay? You know that when you take an exam, it's going to be a computer-based exam. And there's only two companies in Thailand that apply this computer-based exam. I think the one that you're going to take is called Pearson VUE, V-U-E, right? Pearson VUE. It's a computer-based exam, so everything is in a computer. You can go back and forth. It's going to be in the quiet rooms, soundproof. The person sit next to you may not taking the same exam. They're probably taking something else, something like exam for accountant, exam for nurse. Some of them may have to type, all right? So there'll be a lot of sounds and something that distract you. You're not allowed to take anything into the room. Anything meaning the personal thing. Nothing, even handkerchief, watch, telephones, nothing, purse, nothing like that, okay? You go in, just yourself, clothes, that's it, okay? There'll be time running in the right corner around that area, and the time is running backwards. So if you have like 4 hours, as soon as you click start, they'll say 3 hours, 59 minutes, and a few seconds,
and a few milliseconds, and that millisecond is running. So it's kind of keep pacing you. I hate that, but it's there. The font on the computer would be non-sleeve font, so it's going to be something like Arial or Calibri, or could be Sans something. It's pretty much black and white. Okay, some exam could be gray and a black letter on it, but it's pretty much black and white. And if you're not familiar with, you know, working on the computer, I think you should start. I think you should practice. People in my generation's taking an exam on the paper, pencil and papers, okay? So we cannot think unless we write. And they don't allow you to write. They give you a board. It's pretty much the whiteboard with the pen that you can write and you can erase. But that's not the feeling that you like when you practice doing this. So I recommend that before taking the test, maybe a few months, you start working on the computers, get yourself familiar with, you know, sitting down for 4 or 5 hours, not moving anywhere, because you're allowed to go to the restroom, but the time will continue to run. Okay, so you just be pretty much losing time. And it's a bit complicated. When you're taking the exam, you have to do the biological scan, you have to do the fingerprint scan, you have to have two IDs, you have to do that fingerprint scan both when you go in into the room, when you come out, and when you go in again, just to prevent you from having an identical twin to go in and, you know, taking an exam for you. All right? So, and we just keep going on. All right. That's the next questions. 20-year-old females presented to the office complaining that her right eye has been itchy and watery. The patient reports that the onset was abrupt. The patient is noted to be a febrile with normal vital signs. Examinations disclose a red eye with watery discharge. Minimal preauricular adenopathy is also found on examinations. Tonometry is normal. Profuse tearing is noted. Which of the following is the most likely diagnosis? And I'm sorry for the picture, but that was the picture that I was provided. In the real computer-based exam, you would have a picture, but you have to click for it, okay? Sometimes the picture is hiding, and they say that you have to click for the picture somewhere, and you have to click and looking for the pictures, otherwise it doesn't come for you, okay? So make sure on that. They will also provide you all the normal values, okay? So you don't have to remember normal values, but you have to click and look for the normal values, so I recommend that you remember everything. It's a waste of time. And you know that you have only 45 seconds for one question. Roughly. In the real pictures, it's going to be red around here. The redness doesn't come all the way to the cornea. Slightly swellings, and the cornea looks great. Let's vote. Power vote. See ya. ก็ไม่เป็นไรไม่ต้องบวชน้องกดไปก็เท่านั้น เราก็คิดไว้ในใจใช่ไหมฮะแล้วพอเวลามันออกมาเนี่ยมันผิดกับที่เราคิดเราก็ทำเป็นพยักหน้า ถูกต้องนะถูกต้องนะครับเหมือนกับแบบมันก็จะได้มีกำลังใจขึ้นมาหน่อยนึงนะครับคำตอบคือ A the answer is A it's a viral infection okay.And you know they say something like viral infection is most common. If it's a bacterial, you got to have some discharge. If it's an allergic, you have to have a lot of itchiness. And she has a lymphadenopathy, so it must be some kind of viral infection. Okay, it's very simple. The way that they have the questions. Every word has the meaning, and usually that meaning is exactly what they said, okay? So don't second guess, all right? You will be, you know, those who train in Thailand, you say, uh, you,
you sent a lab, and the lab came back abnormal. The first thing you said, the lab could be an error in the lab. Then you repeat the labs again. During the exam, if they said the lab exam are normal, that means normals. All right? Don't second guess. Don't send it again. Okay? This is an examination for medical students. So it's pretty much straightforward. It's pattern recognition, remembers, answer it, move on. Okay? So immune systems is the system that basically bodies provide a protections for an infection and as well as the internal malignancies. It's divided to innate immunities and an acquired immunities, and you know that. So we'll come to that. Just keep going with the questions because I think it's probably more important for you. The question is, in a patient infected with HIV, which of the following laboratory parameters provides the most useful information about the current immunological status of the patients? จะกดโหวตเล่นๆก็ได้นะครับแต่ว่าสายไฟเสียมันยังไงมันก็ไม่นับอยู่ดีนะครับ okay. ง่ายๆนะครับนะถ้าเทรนในเชียงใหม่ก็เห็นเคสอย่างนี้เยอะแยะไปหมดทำไมเขาถึงได้ถามเพราะว่า student in the US may not have seen a lot of the HIV as much so they'll probably ask something maybe sounds simple to you, but it's not simple to them. But something that sounds, you know, not so simple to you, it could be very, very simple to them, and I'll come back to that. And you should know both, okay? Because this would be an easy money for you, okay? Easy scores, basically. And you already know that. Everybody told you, I think, throughout the meetings that the scores is very important. All right? And I reassure you that the score is very important. If you're not ready, don't take the exam. All right? It's a very expensive exam. This is the first step. When you take the exam, you really want to have a very, very high score. And that score is not depending on how far you've been in the training. All right, so my fourth year medical students or fifth year medical students in CU could get 99 percentile easily if they spend like a month study, you know, extensively for the exam. And that doesn't mean that they have to be the cream of the crop. They doesn't have to be the 4.0 students. They could be 2.5 students, as long as you committed and you study for it. And I reassure you that. And it's happened. It's happened many, many times. Those who think that you can get a good score if you're not a good test taker, you may not make it. And those who are not really sure but spend a lot of time studying the questions, The score is there, you know. It's pretty much repeated themselves in the exam and the answers. So make sure you study. Make sure you study hard before you're taking an exam. And for something like this, it's very simple. It's a C, you know, CD4. It's very something that's important for immunologies in HIV. Some infectious disease doctors probably do another sessions about HIV extensively, so I'm just going to repeat it partially. Okay, that's the questions. All right, let me read. 45 years old man with HIV is being evaluated in clinic
his HIV diagnosis was made 6 months ago. He wants to know more about medications and treatment options. Which of the following is an indication to initiate HIV medications and treatments? Okay. This is an old question. The number changed from time to time. However, the philosophies behind it is pretty much the same. So even the number has changed, this question has the same answers. Did anybody talk to you about how to take an exam quickly when you have a long, you know, stem? Nobody, okay? When you have a very, very long question, read the last sentences first, okay? Read the question first. For example, these questions. They ask for indication in initiating HIV treatment, all right? So the first two or three sentences doesn't mean anything, okay? And you pretty much can find the answer right away from reading the last sentences. It's not always the best way to do. If you're a fast reader, go ahead and do it the way you like, just keep going. But if you're a slow reader, you ran out of time, you read the last sentence and then you answer, all right? I would recommend that you just keep going. You answer every question, don't leave it blank, okay? Because when you come back, you may not have time to come back, and it's complicated with the computers. If you click something wrong, and then you end up finishing the exam. So just keep doing it. They have the way to flag it. You can mark the questions for coming back, okay? And so you can always flag it, but do it, keep going. Remember, you only have a certain amount of the time to do the each questions. So keep going. That's probably my best advice. Okay. I said I'm ready. Let's vote, right? มีบางคนบอกว่า CD4 count less than 700มันก็ sounds right นะครับแต่ว่าแม้แต่คำถามแม้แต่ question อันนี้นี่ก็ยังตอบว่า CD4 count ควรจะต่ำกว่า350มันก็คุ้นดีแถวๆนี้แหละ350 200 500อะไรที่ controversial ไม่ออกคำถามจะต้องชัดเจนเคลียร์มากใช่ไหมแล้วก็ส่วนใหญ่ question เนี่ยเขาจะ evaluate กับ re-evaluate สมมุติว่า question นั้นออกเมื่อปีที่แล้วแล้วมันมีคำตอบใหม่ซึ่งถูก2ข้อ question ข้อนั้นมักจะฟรีนะฮะเพราะฉะนั้นเนี่ยเราไม่ต้องกลัวมากเราไม่ต้องแบบว่าไปเสียเวลากับข้อที่มันมี2 choice แล้วเราตอบไม่ได้นะฮะยกเว้นว่าเราไม่รู้จริงๆนะครับแต่ถ้าเรามีข้อเถียงเราไม่ต้องมานั่งเขียนเถียงเดี๋ยวอีเมลไปบอกเขาข้อนั้นเราต้องได้1คะแนนฟรีไม่ต้องอ่ะครับเขามีวิธีการของเขาอยู่แล้วนะครับตอบไปเรื่อยๆนะครับโอเค next questions 24 years old female is infected with HIV from an unprotected sex show exposure what is the median time for these patients to develop clinical disease if she's not treated let's vote นั่นครับดีมากดีมากแต่ก็ยังไม่ถึง 50% นะครับ 40% majorities ประมาณ10ปีประมาณ10ปี you got infected on average time that you can start to have symptoms in HIV is be anywhere from you know 3 7 to 10 years
roughly 10 years, 7 to 10 years. You know the graph, right? And this question is pretty much free for you. We are from the land of HIV, all right? So we know everything about HIV, tuberculosis, and you know, we did 20 C-sections, but we don't know much about USMLE, okay? All right, the median time is roughly 10 years. The average of CD4 count will decline about 50 microliters per year. So it's take a long time, roughly 10 years, okay? All right, let's go to the next one. The 62-year-old man presented with weakness and aching in his hip, shoulders, which has progressed over the last few months. He reports generalized fatigue and malaise. Workup includes a normal CBC, kidney and liver test, and the sedimentation rate of 98. Which of the following is the most likely diagnosis? Let's vote. มีคนโหวต2คนเอง197 8คน9คนอ๋อไม่น่ามันถึงได้น้อยนะครับมาละ37PMR โอเค Polymyalgia Rheumaticus อันนี้เป็นหนึ่งในข้อที่เราอาจจะไม่คุ้นแต่ Medical Students อ่านข้อนี้อ่าน 2-3 ประโยคแรกก็ของ US นะจะเริ่มรู้ละ PMRPolymyalgia rheumaticus เป็นโรคที่พบบ่อยใน Caucasians Northern European descent เพราะฉะนั้นจะเป็นคนที่ผิวขาวตาสีฟ้าผมสีทองนะฮะพวกนี้เขาจะเป็นโรคอีกแบบนึงอ่ะนะครับนะ Polymyalgia rheumaticus ก็เป็นหนึ่งในนั้นก็คือไม่มีอาการอะไรเลยแต่ว่า sedimentation rate สูงกลุ่มนี้เนี่ยจะมีคนกลุ่มหนึ่ง progress ไปเป็นสิ่งที่เรียกว่า GCA หรือว่า giant cell arteritis ซึ่งมันก็ไม่พบบ่อยในประเทศไทยอยู่ดีนะครับหรือ temporal lobe arteritis นะครับก็ไม่เหมือน SLE ใช่ไหม SLE เรารู้จักดี Wagner ก็ไม่ใช่ Wagner ต้องมี sinusitis grave อะไรพวกนี้มันก็ไม่น่าจะใช่เพราะฉะนั้นก็เป็น PMR polymyalgia rheumaticus ไม่มีอะไรผิดปกติเลยยกเว้น sedimentation rate สูงให้โลโดสสเตียรอยประมาณ 5-10 มิลลิกรัมอย่างมากที่สุด15มิลลิกรัมคนไข้จะรู้สึกดีขึ้นอย่างมากใน1วันแล้วก็ให้สเตียรอยต่อไปอีกประมาณ6เดือนถึง1ปีนะครับเป็นโรคที่ง่ายสำหรับเขาเป็นโรคที่เราไม่เคยเห็นนะครับเป็นโรคที่ง่ายสำหรับเขาเป็นโรคที่เราไม่เคยเห็นเพราะฉะนั้นโรคไอ้โรคพวกนี้เราต้อง familiar ไว้ใช่ไหมแต่ละข้อมันก็โรคมันก็ออกข้อเดียวใช่ไหมฮะถ้าน้องๆได้ข้อนี้ก็หมูฟรีใช่ไหมครับมันก็ตอบหนึ่งมันก็ตอบข้อนี้ตลอดมันก็ตอบ PMR ไปเรื่อยๆนะครับไปเรื่อยๆให้อ่านไหมอ่านก็ได้ A child stung by a bee experiences respiratory distress within minutes and lapses into unconsciousness. This reaction is probably mediated by Let's vote เลือกแล้วกันเจียมนะแต่ว่าเขาคงไม่อ่านเขาไม่เอาง่ายขนาดนี้นะแต่ว่าอยู่วิชใช่ไหมแต่ว่าก็เป็นหนึ่งในพื้นฐานนะครับถ้ามี acute reactions อันนั้นเนี่ยก็มักจะเป็นเรื่องของ anaphylactic reaction หรือ anaphylaxis นะครับ definition ก็คือ life threatening immediate multi organ hypersensitivity reactions ซึ่งเกิดขึ้นโดย IgE mediated releasing histamine กับ products ของ mast cells กับ basophils แล้วก็ anaphylactoid เนี่ยก็อาการเหมือน anaphylaxis ทุกอย่างแต่ว่าไม่ได้เกิดจาก IgE อาจจะเป็น direct mast cells mediator release อย่างเช่น
radio contrast media อย่างเช่น dextran อย่างเช่น blood products อะไรบางอย่างนะครับimmunologies ให้เน้น3อย่าง1เรื่องเกี่ยวกับ antibodies 2เรื่องเกี่ยวกับ cell mediated reaction T cells neutrophils แล้วก็อย่างที่3ก็คือ complement แค่นี้แหละนะครับแค่นี้ได้ไป70-80% ละ immunologies immunology มันจะออกมาทั้งใน basic science แล้วก็ใน clinical science พี่ๆที่เขาเรียน residencies แล้วเนี่ยมันก็ง่ายสำหรับเขาเพราะว่าเขาเอาคลินิกมา apply ใช่ไหมฮะแต่ว่าถ้าเกิดว่าน้องๆยังไม่เคยเรียนก็อ่านนิดนึงเริ่มต้นจากอ่าน3อย่างนี้ก่อน antibodies cells mediated immunities แล้วก็ complementต้องเข้าใจว่า medical students ของ US เนี่ยเขาจบปริญญาตรีก่อนเขาจบปริญญาตรีส่วนใหญ่จะวิทยาศาสตร์ก่อนเพราะฉะนั้นเนี่ยไอ้เรื่องพวกนี้มันง่ายสำหรับเขานะฮะเขาเรียน basic science ใน medical school แค่ปีนิดๆเองไม่ถึง2ปีเต็มแล้วหลังจากนั้นเขาขึ้นคลินิกเลยแต่ว่าไอ้พวกนี้เขาจะรู้เยอะพอสมควรแล้วก็ถามลึกพอสมควรเพราะว่าเวลาเรียนมันเรียนเร็วไงเพราะเขามีถือว่าเขามีเบสิกพื้นฐานแล้วเวลาเรียนเขาจะเรียนปุ๊บชั่วโมงแรกก็ไปไกลมากเพราะฉะนั้นเนี่ยเวลาถามเขาก็จะถามลึกพอสมควรน้องจะต้องรู้อะไรบ้างในแอนติบอดีสอย่างน้อยต้องรู้จักโครงสร้างใช่ไหมต้องรู้จัก constant regions ใช่ไหมฮะ constant regions อย่างเช่น IgG ก็จะมี1 2 3แล้วก็มี variable regionsvariable regions เนี่ยก็เป็นบริเวณที่มันไปจับ antigens นะฮะจับ epitope อะไรก็ได้ตรงนี้ก็เรียก heavy change ตรงนี้เรียก light change ใช่ไหมครับมันก็เกาะกันจะเกาะกันด้วยเรื่องด้วยอะไรก็ช่างมัน sulfide bond อะไรเงี้ยนะครับช่างมัน IgE ก็จะยาวกว่าหน่อยนึงมี constant regions ยาวกว่าอันนึงนะครับทำให้มันหนักกว่านะครับอันนี้ก็เซิร์ฟดูนะครับคงไม่เลคเชอร์เพราะเลคเชอร์ก็ลืมหมดใช่ไหมครับแต่ว่าคำถามที่จะถามได้อย่างเช่นว่า variable region จะจับอะไรตัวไหน half life เท่าไหร่มันเป็นคำถาม simple สำหรับเขา IgG half life เท่าไหร่ให้ช้อย7วัน14วัน23วัน35วันนะข้ออย่างเงี้ยเป็นข้อที่น้องๆที่เพิ่งจบมาจากปี3หรือปี4เนี่ยจะต้องบีทรุ่นพี่ให้ได้นะเพราะว่ามันหมูสำหรับเรานะในทางกลับกันรุ่นพี่เคยให้ IVIG ใช่ไหมเขาให้กันทุกกี่อาทิตย์ IVIG เขาให้กันทุก4อาทิตย์ใช่ไหมเพราะฉะนั้น roughly ข้อนี้เนี่ยจะต้องตอบ23 half life ของ IgG เนี่ยคือ23 วันเขาคงไม่ถามว่า IgG subtype 1 2 3เป็นยังไงอันนั้นมันระดับของพวกผมแต่ว่าในนักเรียนแพทย์เนี่ยเขาต้องถามแน่23วัน21วัน23วัน28วันประมาณนี้แหละเขาจะไม่ให้อยู่discriminate เขาคงจะไม่ออก choice ว่า21 22 23 24 25วันอะไรเงี้ยคงจะไม่ออก choice อย่างนั้นนะแต่ว่าเขาก็จะออก choice min may พอสมควร2อาทิตย์3อาทิตย์4อาทิตย์เนี่ย min may พอสมควรแล้วก็อยู่ต้องตอบได้นะครับประมาณ23วันนะอันนั้นก็คือเป็นตัวอย่างก็เป็นตัวอย่าง IgG ก็อาจจะถาม IgE ก็ได้ IgE half life กี่วัน half life ในซีรัมส่วนใหญ่นะเขาจะถาม half life ในซีรัมประมาณ 5-6 วันนะ IgE ก็มีปริมาณน้อยในซีรัมมีแค่ประมาณเนี่ยนาโนกรัมเพราะฉะนั้นเนี่ยก็น้อยกว่าเป็นหมื่นเท่า half life ประมาณ 1-5 วันแล้วก็
ในซีรัมนั้นในพลาสมาแต่ว่าถ้าเกิดว่ามันไปเป็นเมมเบรนบาวน์เนี่ยมันจะมีอายุประมาณ2อาทิตย์แล้วก็มี reactions อันเก่าที่เราไม่ค่อยทำอีกแล้วเรียกว่า Presnik-Kruschner reaction คลาสสิกมากถ้าเกิดเป็น medical students ประมาณ20ปีที่แล้วจะต้องตอบอันนี้ได้ก็คือการเอาซีรัมของคนคนหนึ่งไปฉีดใต้ผิวหนังของคนอีกคนหนึ่งแล้วทำให้คนอีกคนหนึ่งนั้นน่ะแพ้ได้เพราะว่าเขา transfer IgE ใช่ไหมแล้วเกิดถ้าเอาซีรัมอันนั้นน่ะไปผ่านความร้อนก่อนแล้วไปฉีดอีกทีนึงคราวนี้มันไม่แพ้ละเพราะว่า IgE เนี่ย sensitive ต่อความร้อนเรียก Presnik-Kruschner reactionน้องๆอาจจะไม่เคยได้ยินไอ้พวกเนี้ยไอ้ reaction ชื่อแปลกๆชื่อนักวิทยาศาสตร์แต่ว่าใน US เนี่ยพวกเนี้ยมันเป็นแบบเหมือนกับ normal life ของเขาใช่ไหมเขาเรียนปีหนึ่งปุ๊บเขาก็จะได้ยิน cock postulate เราไม่เคยได้ยินเลย cock postulate เป็นยังไงว่าใครเคยได้ยินบ้าง cock postulate มีคนพยายามจะยกมืออยู่ข้างหลังรู้จัก Robert Koch ใช่ไหมครับ Robert Koch นะครับเป็น infectious disease ใช่ไหมเขาบอกว่าเอาถ้าเกิดอยู่จะ proof ว่าอะไรเป็นสาเหตุของโรคหนึ่งอยู่ต้องเอาอันนั้นไปใส่ในคนนั้นแล้วคนนั้นเป็นโรคพอเอาออกมาโรคหายเอากลับไปใส่เข้าไปใหม่อีกรอบนึงอ่ะสามผลนะฮะก็คือใส่เข้าไปเป็นเอาออกหายใส่เข้าไปอีกทีนึงเป็นอีกทีนึงอันเนี้ยถึงได้ proof ว่าไอเชื้อโรคอันนี้หรือ allergens อันนี้เนี่ยเป็นสาเหตุของโรคนั้นเขาเรียก Koch postulate เขาก็จะพูดถึงบ่อยCox postulate อย่างนั้นอย่างนี้อะไรเงี้ยนะครับเราก็จะงงว่าเอออะไรเนี่ยนะมันจะมีอย่างนี้อยู่ออกมาเรื่อยๆเพราะฉะนั้นเนี่ยเวลาอยู่อ่านหนังสืออยู่ก็ต้องอาจจะค่อยๆจำพวกนี้ไปอันนี้ receptors ของ IgE ไม่ได้ยากอะไรมีแบบ high affinities กับ low affinities แล้วก็ IgE มันก็จะไปจับอยู่บน receptor แบบนั้นที่สำคัญก็คือว่า IgE มันมี treatment เพราะฉะนั้นเนี่ยในระดับของคลินิกเนี่ยเขาก็อาจจะถามได้ว่า anti-IgE binds ที่ไหนถามได้นะถามจริงๆเพราะว่ามันไม่ได้ binds กับถ้า IgE มันจับกับ receptors แล้วเนี่ย anti-IgE มัน binds กับ IgE ตัวนั้นไม่ได้ทำให้ IgE ไม่สามารถถูก cross-link บน mast cells มันจะ bind เฉพาะ free IgE เท่านั้นOkay, we came back to English again. เขาบังคับผมมาอย่างเงี้ยอากาศร้อนไหมครับบวชได้นะอากาศร้อนเปิดแอร์เพิ่มอากาศเย็นดีใช่ไหมข้างหน้าร้อนนะกินน้ำก็ได้ให้เวลาอ่านนิดนึงA patient with rheumatic fevers developed a sore throat from which beta hemolytic streptococcus are cultured. The patient is started on treatment with penicillin and the sore throat resolves within several days. However, 7 days after initiation of penicillin therapies, the patient develops a fever of 103 Fahrenheit, a generalized rash and proteinuria. This most probably results from what make up? Let's vote. ดีมากก็คือเกิดจากIgG, IgM response to penicillin. มันไม่น่าจะเป็น IgE ใช่ไหมเพราะถ้าเป็น IgE เนี่ยมันจะต้องเกิด reaction ค่อนข้างเร็วใช่ไหมฮะมันเป็น delay reactions เป็นแต่ว่าไม่ได้เป็นแบบ delayed hypersensitivity ที่เกิด rash อย่างเช่น to Steven Johnson อะไรพวกนี้นี่มันเหมือนกับเป็น serum sickness มันมี fever มี rash มี joint pain หรือเปล่ามีไหมมี proteinuria เพราะฉะนั้นเนี่ยมันจะต้องมี immune complex อะไรบางอย่างที่ไปทำให้เกิดคล้ายๆ glomerulonephritis นี่ก็ไม่ได้ยากอะไรนะครับยากไหม
ไม่ยากไม่ยากระดับนักเรียนแพทย์นะเราไปเรื่อยๆแล้วกันนะผมเตรียมมาประมาณ300ข้อข้าวเที่ยงผมกินมาแล้วว่าจะมากินอาหารเหนือซะหน่อยข้อดีนะครับตอบข้อดีโอเค the next questionsA patient with severe asthma gets no relief from antihistamines. The symptoms are most likely to be caused by. A, interleukins. B, slow releasing substance A. C, serotonin. D, bradykinin. I thought I changed. โหวตไหมครับลองโหวตนะครับนะครับคนรุ่นผมจะเรียกว่า slow releasing substance A of anaphylaxis นะฮะแล้วก็คนรุ่นอื่นๆก็เรียก leukotrienes แสดงให้เห็นถึงแกปของเจเนเรชันนะอันนี้ leukotrienes ก็คือเวลามี allergic reaction เนี่ยหรือว่า asthma หรืออะไรก็ตามเนี่ยเซลล์ที่สำคัญจะมี2อย่างใช่ไหมmast cells กับ eosinophils mast cells กับ eosinophils มันก็ release สารอย่างเช่น histamine tryptase eosinophils ก็จะมีเรื่องของ eosinophilic basic protein อะไรพวกนี้นะครับแต่ว่าทั้งสองอย่างเนี่ยไอตัว membranes เนี่ยมันมีการ degrade ได้ใช่ไหมฮะอาจจะเป็นเรื่องของ nuclear membranes หรือว่าอาจจะเป็นเรื่องของ cell membranesdegrade ด้วยเป็น arachidonic acid โดย enzyme ที่เรียกว่า phospholipase A2 phospholipase A2 ก็ arachidonic acid เนี่ยก็จะถูก metabolize ไป1คาเรียกว่า prostaglandins มันก็จะแบ่งเป็นอะไรมากมายthromboxane, prostaglandin F2, D2, E2, H2, G2 อะไรเงี้ยนะครับกับอีกข้างนึงข้างนี้เนี่ยจะเป็นสิ่งที่เรียกว่า cyclooxygenase pathway ใช่ไหมฮะก็คือ cyclooxygenase เป็นตัว metabolite arachidonic acid อีกข้างนึงเรียกว่า lipooxygenase pathway ก็จะได้สารในอดีตเนี่ยพอมาถึงตรงนี้ปุ๊บตรงเนี้ยเราก็จะเรียกSRSA slow releasing substance of anaphylaxis แต่มันควรจะเลิกเรียกอันนี้เป็นนานแล้วเพราะว่าคนที่เขาพบอันนี้เขาได้โนเบลไพรส์นู่นปี1986อะไรเงี้ยเพราะฉะนั้นเนี่ยมันเป็นศัพท์ที่เก่ามากแต่ว่ามันก็ยังถามกันอยู่ในระดับ medical students ในทางคลินิกเราก็จะไม่ค่อยถามแล้วเราก็จะมียาบล็อกตรงนี้ชัดเจนตรงนู้นเรียกว่า5LO ก็คือ lipooxygenase อันนั้นก็คือ 5FLAP ก็คือ5 lipooxygenase activating protein ในทำนองนี้นะแล้วก็มันก็คุมกันซึ่งกันและกันนะครับในจะมีอีกหลายภาคหลายๆหน่วยที่มาติวเนี่ยแล้วตารางนี้จะมีความสำคัญrheumatologies pulmonary medicines อะไรเนี่ยไอ้รูปนี้จะมีความสำคัญขึ้นมานะฮะแล้วก็ค่อนข้างนักเรียนแพทย์ของ US ค่อนข้างเขียนรูปเนี้ยได้แบบได้จากความทรงจำนะครับเพราะฉะนั้นเนี่ยมันก็คงจะมีประโยชน์บ้างถ้าเกิดว่าเรารู้นิดรู้บ้างนะครับเอาเป็นว่ารู้ว่า
arachidonic acid เปลี่ยนไปเป็น prostaglandin กับ leukotrienes โดย enzyme cyclooxygenase กับ lipoxygenase รู้แค่นี้ก็ยังดีนะครับจะได้ไม่เสียชื่อทหารไทยบ้างนะครับสบายมากข้อสอบอุดๆเชื่อผมquestions hypersensitivities to penicillins and hypersensitivity to poison oak are both ดีมากนะ initiated by haptens ครับดีมากดีมาก poison ivy poison oak คือเป็นสิ่งที่ฝรั่งเจอกันเป็นเรื่องธรรมดานะครับมันเป็นต้นไม้เป็นต้นหญ้าเป็นบุชเล็กๆแล้วฝรั่งก็จะชอบไปเดินป่านะฮะพอไปเดินป่าเสร็จปุ๊บกลับมายังไม่คัน5วัน7วันให้หลังจะมีผื่นแดงมีตุ่มน้ำขึ้นมันเกิดจากตัว poisons ของ plants เนี่ยแล้วมันมี haptens แล้วมันก็เกิด cell mediated reaction ในร่างกายขึ้นเป็นสิ่งที่มันอยู่ในชีวิตประจำวันเพราะฉะนั้นเขาจะค่อนข้างถาม poison oak poison ivy penicillin อะไรพวกนี้นะครับมาแล้วครับ questions 20 year old pregnantHas neurosyphilis. As far as she can remember, she has never taken any penicillin-related medications due to childhood history of swelling after a penicillin dose. What's the treatment recommendations? A. Do a skin testing for penicillins. B. Start penicillin GIV. C. Desensitization to penicillins. D. Start cephalosporin treatment. And E. Doxycycline orally. Board.คำตอบคือถูกต้องก็คือ desensitization to penicillin ข้อนี้ทุกประโยคมีความหมายอย่างที่พยายามบอกไว้ใช่ไหมฮะเราได้ยินเรื่องเกี่ยวกับ penicillin มาเยอะแยะว่าpenicillin ถ้าแพ้กินไม่ได้ถ้าอย่างนั้นอย่างนี้ก็ไปใช้ cephalosporin หรือใช้กลุ่มอื่นไปเลยถูกต้องนะครับถ้ามีปัญหาก็ไปใช้กลุ่มอื่นไปเลยคำถามมันจะกลับมาที่ medical students เสมอนะครับว่ามีโรคอะไรบ้างที่จำเป็นจะต้องใช้ penicillin เท่านั้นไม่มีทางเลือกอื่นนะครับ neurosyphilis ในคนท้องคือหนึ่งในโรคนั้นนะครับไม่มีทางเลือกอื่นนะครับคนไข้คนนี้เนี่ยสงสัยว่าแพ้นะครับประวัติเนี่ยมันอดีตมากเลยเพราะฉะนั้นเนี่ยณปัจจุบันเนี่ยโอกาสที่เขายังแพ้อยู่เนี่ยจริงๆมีน้อยมากแต่จะเสี่ยงไหมล่ะเขาท้องใช่ไหมครับพอท้องปุ๊บออปชันอย่างเช่นกินด็อกซี่ไซคลินก็ไม่ใช่ออปชันละนะครับเขาไม่ทำสกินเทสกันในคนท้องเพราะว่าท้องปุ๊บทำสกินเทสเกิดแพ้สกินเทสต้องฉีดเอพิเนฟรินเพราะฉะนั้นเนี่ยเขาไม่ทำสกินเทสในคนท้องจะบอกว่าให้ penicillin GIV ไปเลยได้ไหมนะครับในเมืองไทยเราก็ทำกันให้ไปเลยนะครับโอกาสแพ้น้อยอะไรเงี้ยนะครับแต่ว่าถ้าอันนี้น้องไปตอบของ US เนี่ยก็ควรจะตอบว่า no desensitization นะครับควรจะทำ desensitization เพราะว่าถ้า start ไปเลยแล้วแพ้มีโอกาสที่จะ เกิดการฟ้องร้องสูงเพราะว่าไม่ได้ปฏิบัติหน้าที่โดยที่ประมาทว่างั้นเถอะนะครับส่วน cephalosporins ก็ cross react กับ penicillins พอสมควรเพราะฉะนั้นเขาก็จะไม่ให้กัน
โอเคอันนี้ก็คือเป็นเบต้าแลคแทมแอนติไบโอติกส์เบต้าแลคแทมริงส์ก็คือตรงนี้นะครับไอ้สี่เหลี่ยมตรงนี้เรียกเบต้าแลคแทมริงส์ไอ้ตรงนี้เรียกอย่างอื่นจะเรียกอะไรช่างมันนะครับเวลามันเมตาบอไลต์เนี่ยมันจะตัดตรงนี้นะครับก็เลยกลายเป็นเมตาบอไลต์แล้วก็ไปจับกับพวกอัลบูมินอะไรพวกนี้เบต้าแลคแทมส์ถ้าเกิดเมตาบอไลต์ตรงนี้ก็เรียกเพนิซิลลอยด์หรือ major determinant ที่เหลือทั้งหมดถ้าเกิดเป็น metabolite คนละวิธีที่เหลือทั้งหมดจะเป็นสารอะไรก็ตามเราเรียกว่า minor determinant beta lactams ยังมี families ของมันอีกอย่างเช่นกลุ่มของ amoxicillin กลุ่มของ ticagrelor กลุ่มของ oxacillin เป็นต้นCephalosporins คล้ายกันตรงไหนคล้ายกันตรงนี้ beta rectam rings แต่ตรงนี้ไม่ได้เป็น5เหลี่ยมเป็น6เหลี่ยมเพราะฉะนั้นถ้าเกิดแพ้ beta rectams ก็สามารถจะแพ้ cephalosporin ได้แต่ส่วนใหญ่คนที่แพ้ cephalosporin จริงๆจะแพ้ไซด์เชนระดับสอบ USMLE เราต้องรู้ว่า IgE mediated reactionจากเพนิซิลินเนี่ยเกิดแค่ประมาณ 2% ของการใช้เพนิซิลินแล้วก็ใน 2% นั้นน่ะมีแค่1ใน10ที่จะเกิดปฏิกิริยารุนแรงนะครับถ้าเกิดแพ้ major determinants ส่วนใหญ่จะเกิดผื่นอย่างเดียวถ้าแพ้ minor determinants จะเกิด anaphylaxis ได้เพราะฉะนั้นถ้าเกิดไม่มีข้อห้ามในการทำสกินเทสติ้งแพ้เพนิซิลลินก็ให้ทำสกินเทสต์เพราะว่าสกินเทสติ้งเนี่ยมี negative predictive value ที่ค่อนข้างสูงก็คือถ้า negative จริง negative นี่ไม่แพ้แน่นอนโอกาสแพ้น้อยมากอันนี้ประเทศไทยถ้าเกิดว่าทำไม่ได้ก็ทำ desensitization คำถามBone marrow transplantations in immunocompromised patients which major presents which major problems? A, potential lethal graft versus host disease. B, high risk of T-cell leukemia. C, inabilities to use a live donors. And D, delayed hypersensitivities. Let's vote. What comes?Okay, very good. Potentially lethal GVHD. เพราะว่าคนไข้ไม่มี immunity ใช่ไหมนั้นก็เรา transfer bone marrow ซึ่งมี T cells ของ donors มาเนี่ย donors ก็จะมาทำลาย recipients ได้อันนั้นก็คือ graft versus host disease แต่มันก็มีข้อดีคนไข้ที่เป็น immunocompromised อย่างเช่นว่าเป็น SCID severe combined immunodeficiencies พวกนี้เนี่ยสามารถทำ transplant ได้โดยที่ไม่ต้องให้ยาไม่ต้องให้ chemotherapies transplantations เนี่ยเป็นบางอย่างที่เราจะรู้สึกไกลตัวในประเทศไทยนะครับอ่านซะของเขาใกล้ตัวของเขาใกล้ตัวเป็นมะเร็ง transplant เป็นมะเร็งให้ liver transplant เป็นเรื่องปกตินะครับคนไข้มาปุ๊บแพ้ยามี liver failure ของเราก็เตรียมตัวตายใน ICU ของเขา transplant นะครับเพราะฉะนั้นเนี่ยเป็นเรื่องปกติใกล้ตัวมากเราจะมีถ้าเกิดเราเป็นหมอเม็ดเราจะมีคนไข้ transplant liver transplant kidney transplant ในมือเราเยอะแยะไปหมดเพราะฉะนั้นเนี่ย major organ transplant ที่ได้ผลดีๆอย่างเช่นว่าkidney transplant cardiac transplant อะไรพวกนี้เนี่ยก็อ่านไว้บ้างนะครับโอเค
the next questions. Grafts between genetically identical individuals, for example, identical twins, is which of the following is the best answer? A, are rejected slowly as a result of minor histocompatibilities antigens. B, are subject to hyperacute rejections. C, are not rejected even without immunosuppressions. D, are not rejected if a kidney is grafted, but skin grafts are rejected. Okay, let's vote. Yeah, that's very good. It's about 50% are not rejected even without an immunosuppressions. A is partially right, but if it is an identical twin, the minor histocompatibilities antigens probably being identical as well. So it's not rejected. เรื่องเกี่ยวกับ transplant เนี่ยมันไม่ตรงไปตรงมาอย่างนี้จริงๆแล้วจริงๆแล้วมันไม่ตรงไปตรงมาแบบนี้นะครับอันนี้ข้อนี้ข้อนี้ตอบ4อาจารย์หรือน้องๆที่สนใจจะไปเรียนsurgery transplantations อะไรพวกนี้ก็คงจะเข้าใจดีบางครั้งเราก็ไม่ได้แมทช์ทุกอย่างบางครั้งเราหัวใจของดอนเนอร์ที่อยู่ใกล้ตัวเราคือสามารถผ่าปุ๊บแล้วใส่ได้เลยเนี่ยดีกว่าหัวใจของดอนเนอร์ที่แมทช์แต่อยู่ห่างไป3ชั่วโมงใช่ไหมเพราะฉะนั้นเนี่ยเรื่องเกี่ยวกับทรานสแพลนต์เนี่ยมันคอมพลิเคทมากกว่านี้แต่ให้เข้าใจว่าในระดับ USMLE เนี่ยเขาจะ3สิ่งที่มันเคลียร์คัทมากๆข้อนี้เนี่ยมันเป็นคำถามของ immunologies ว่าถ้า identical twins เนี่ยไอ minor major histocompatibilities ของคุณเหมือนกันเป๊ะทุกอย่างเหมือนกันเพราะฉะนั้นไม่ rejectข้อดีนี่จริงๆมันก็มีส่วนเหมือนกันว่า เวลาเราทรานสแพลนต์เนี่ยคิดนี่ติดง่ายใช่ไหมไม่ค่อย reject skin graft เนี่ยติดไม่ค่อยง่ายอะไรเงี้ยนะครับเขาก็จะมีของเขาอะนะครับคำถามข้อต่อไป after binding to its specific antigens a B lymphocyte may switch its A immunoglobulin light chain isotype B, immunoglobulin heavy chain class. C, variable regions of the immunoglobulin heavy chains. D, constant regions of the immunoglobulin light chain. Let's vote. Variable regions of immunoglobulin heavy change. Heavy change class. คือข้อที่ถูกข้อถูกข้อ B โอเคข้อนี้เนี่ยเป็นถ้าให้ผมวิเคราะห์นะครับเป็นคำถามเรื่องเกี่ยวกับภาษาอังกฤษโอเคภาษาอังกฤษข้อนี้ไม่เคลียร์ถ้าเกิดว่าอาจารย์หรือคุณหมอคุ้นกับวงการ medical education เขาก็จะบอกว่าสเต็มข้อนี้ไม่มี question คือไม่รู้ถามอะไรใช่ไหมมันก็จะเขียนเข้าไปก็ได้แต่มันก็จะทำให้โจทย์ยาวขึ้นผมก็เลยไม่ได้เขียนเข้าไปอย่างเช่นว่า which of the following is correct อะไรเงี้ยนะครับคำถามข้อที่สองก็คือว่าโจทย์เนี่ยเขาถามอะไรเขาแค่ถามว่าถ้าเกิดว่า B cells 1ตัวเนี่ยมัน commitที่จะสร้างแอนติบอดีต่อแอลเลอร์เจน1อย่างแล้ว B cell ตัวนั้นจะเปลี่ยนแปลงอะไรได้อีกมันคอมมิตแล้วไงมันคอมมิตแล้วว่าจะเป็น D cell โคลนสำหรับที่จะไปจับแอนติเจนตัวนี้มันเปลี่ยนอะไรได้อีกมันเปลี่ยนคลาสได้ใช่ไหมฮะมันอาจจะเป็น B cell ที่สร้าง IgM มันสามารถที่จะเปลี่ยนคลาสไปสร้าง IgE หรือ IgG ได้ใช่ไหมครับอันนั้นคือคำถามเพียงแค่ว่าโจทย์มัน
พอมันเป็นภาษาอังกฤษมันก็เลยจะดูเฮ้ยถามอะไรถามอะไรนะครับคำแนะนำก็คือว่าเวลาทำข้อสอบที่โจทย์มันฟังดูยากๆเป็นภาษาอังกฤษเนี่ยเราอย่าไปอึ้งครับแล้วเราอย่าไปแบบเออช่างมันน่ะอีกข้อเดียวมั่วไปก่อนอะไรอย่างเงี้ยนะครับต้องรู้สึกว่าโจทย์มันง่ายโจทย์มันง่ายเดี๋ยวเราวิเคราะห์โจทย์นิดนึงนะครับแล้วก็พยายามแปลโจทย์ให้ได้แล้วตอบให้ถูกต้องข้อนี้เนี่ยแค่ถามว่าถ้าเกิดว่ามัน B cells B lymphocyte เนี่ย commit ต่อแอนติเจนตัวนึงแล้วจะเปลี่ยนอะไรได้อีกก็เปลี่ยนคลาสได้คำถามข้อต่อไปอยู่ใน emergency room นะครับบางทีเราเรียก emergency roomฝรั่งจะเรียก emergency department เพราะฉะนั้นถ้าเกิดเขาเขียน ED ไม่ใช่ electrical dysfunction นะครับ ED คือ emergency department นะครับอยู่ใน emergency rooms ถ้าเกิดข้อนี้ถ้าเกิดเขียนให้ยาวๆก็บอกว่า you are the officers in the emergency room department emergency department and you suspected and hereditary angioedema which of the following is an appropriate screening test let's vote เลยครับคราวนี้โหวตหน่อยเพราะว่าข้อนี้เนี่ยมันสไปนอลคอร์ดสำหรับอเมริกันเขา ลองดูซิว่าสไปนอลคอร์ดของเราจะเป็นยังไง มีคนตอบถูก 7% เนี่ย C4 is always lowHAE C4 is always low โอเคผมถึงได้บอกไงบอกว่าเนี่ย you อ่าน immunologist นะ you ไม่รู้จะเริ่มต้นอ่านตรงไหนมันหนังสือมันใหญ่ใช่ไหมอ่านแค่3เรื่อง antibodies cells แล้วก็ complement คราวนี้คือ complement cascade โรคที่เกี่ยวข้องกับ complement คราวนี้คือ complement แต่ว่าสาเหตุที่เอามาให้ฟังเอามาให้ดูเนี่ยเพราะว่ามันเป็นสิ่งที่เขาทำกันแบบเป็นเรื่องมาตรฐานเลยถ้าเกิดคนไข้มาที่ห้องฉุกเฉินแล้วมีอาการบวมแต่ไม่มีผื่นลมพิษมันจะมีคอนดิชันอันนึงเรียกว่า hereditary angioedemas hereditary angioedemas หรืออาจจะเป็น acquired angioedemas ก็ได้หลักการก็คือว่า complement เนี่ยปกติเนี่ยมันจะไม่ถูกกระตุ้นเพราะว่ามันจะมีตัวinhibitors ของมันอยู่ตลอดเวลาเรียกว่า C1Q inhibitors คนบางคนเกิดมาไอ้ตัวนี้มันมีน้อยหรือว่าตอนหลังเนี่ยมันน้อยลงเพราะเขาเป็นมะเร็งอะไรสักอย่างหนึ่งทำให้มันน้อยลงมันถูกคอนซูมมากไปพอ C1Q เนี่ยมันไม่ inhibit complements มันก็จะ activate ตัวแรกที่มันจะ activate ก็คือ C4เพราะฉะนั้นเนี่ย C4 จะต่ำตลอดไม่ว่าคนไข้จะมีอาการหรือไม่มีอาการก็ตามนะครับเพราะฉะนั้นถ้าเกิดได้ยินคนไข้มีบวมมาไม่มีผื่นลมพิษไม่รู้ตอบอะไรตอบ C4 ไว้ก่อนนะครับไม่รู้ตอบอะไรตอบ C4 ไว้ก่อนเพราะเขาจะเอามาให้เลือกอย่างนี้เลยนะ C3 C4 CH50 อะไรเงี้ยมันถูกทุกข้อเพียงแค่ข้อนี้เนี่ยถาม screening test C4 แล้วนักเรียนเขาตอบได้นักเรียนเขาตอบได้ปีหนึ่งเขาก็ตอบได้ละนะฮะปีหนึ่งมันก็คือเรียนวิทยาศาสตร์มา4ปีแล้วพอปีหนึ่งปุ๊บเขาก็เรียนคอมพลีเมนต์เขาก็จะรู้เลยไงนะเขาก็จะตอบได้เพราะฉะนั้นเนี่ยเราก็ต้องตอบได้บ้างนะครับหลักการของเราก็คือเราจะทำยังไงก็ได้ขอให้ได้ USMLE สกอร์สูงที่สุดใช่ไหมที่เหลือเนี่ยจะไปสัมภาษณ์เมื่อไหร่จะหาตังไปสัมภาษณ์ที่ไหนจะไปเรียนอะไรอีกเรื่องนึง priority คือสอบให้ได้ดีที่สุดก่อนใช่ไหมฮะเพราะว่าถ้าสอบได้ดีปุ๊บเนี่ยมันจะเปิดทางค่อนข้างเปิดทางมากผมว่ามากกว่า recommendation นะครับมากกว่าเส้นสายนะครับน้องๆที่ไม่มีเส้นสายส่วนใหญ่ก็ไม่มีเส้นสายอย่าไปมองพี่ๆหรือว่าพวกเหรียญทองแล้วก็รู้สึกว่าโอ้คนนั้นเขาโชคดีจังเลยอาจารย์ส่งไปเรียนโดยที่ไม่ต้องไปน้องไม่ต้องกลัวครับ statistic เนี่ย on our side นะครับคนที่ไปทั้งหมดเกือบทั้งหมดไม่มีเส้นสายฝรั่งไม่ได้ชอบเส้นนะครับ
ไม่มีเส้นสายเขามีเส้นทางให้ชัดเจนคุณสอบนี้คุณสอบ entrance คุณสอบนี้คุณไปสัมภาษณ์แค่นี้เองใช่ไหมฮะคุณสอบนี้คือสเต็ปแรกนะครับสเต็ปแรกของคุณเนี่ยไม่ต้องแข่งกับใครใช่ไหมครับแข่งกับตัวเองคนเดียวเลยผมกล้ารับประกันเลยน้องหยุดทำทุกสิ่งทุกอย่างนอกจากกินข้าวกับนอนเข้าห้องน้ำแค่นั้นน่ะแล้วก็อ่านหนังสือ1เดือนแค่นี้ทำแค่นี้กินข้าวนอนเข้าห้องน้ำอ่านหนังสือ1เดือนเหมือนตอนก่อนสอบ entrance รุ่นนี้มีสอบ entrance ไหมครับปี4 admission ใช่ไหมเก่งภาษาก็เข้าได้ใช่ไหมแต่ว่ารุ่นพวกผมเนี่ยเขาสอบ entrance กันสอบ entrance เนี่ยเก่งภาษาเข้าไม่ได้ต้องภาษาไทยสังคมรวมกัน100คะแนนรุ่นผมรุ่นแรกที่สอบภาษาไทยสังคมรุ่นก่อนผมเนี่ยไม่สอบภาษาไทยสังคมเพราะฉะนั้นจะต้องสอบฟิสิกส์101เคมี101ชีวะ101ภาษาอังกฤษ101เลข101อะไรก็ไม่รู้ความถนัดอีก101มั้งจำได้ประมาณเนี้ยนะครับแล้วก็อยู่สอบได้คะแนนเยอะๆหน่อยอยู่ก็ไปเรียนจุฬาปัจจุบันยังเลือกจุฬาอันดับ1อยู่เปล่าเฮ้ยโรงเรียนเราดีนะอยู่กลางเมืองมีรถไฟผ่าน2สายรถไฟฟ้ากับรถใต้ดินนะเนี่ยมีคนขยักหน้าเห็นด้วยกับผมอยู่ข้างหน้านี่นะครับไปเถอะนะครับอ๋อพรุ่งนี้เรียนหมดแล้วโทษทีไม่งั้นก็จะมาโฆษณาให้ไปเรียนจุฬาไปเรียนเมืองนอกไม่ได้ไม่เป็นไรนะครับเรายังเปิด Residency Training Fellowship Training แล้วก็ค่อยไปเรียนต่ออีกทีนึงก็ยังได้ anyway ผมมัวแต่ฝอยก็คือสำคัญที่สุดก็คือว่าสอบให้ได้คะแนนสูงเมื่อกี้พูดเป็นภาษาอังกฤษอาจจะไม่เก็ทนักเรียนผมที่ผมเขียน recommendation ให้เนี่ยมีตั้งแต่พวกได้เกรดต่ำ3ยันเกือบ4พวกเกือบ4เนี่ยเป็นพวกบางทีแบบเสียดายไงรักพี่เสียดายน้องไม่กล้าทุบหม้อข้าวไม่กล้าแบบว่าเตรียมตัวไปเรียนเมืองนอกเขาไม่กล้าทำอย่างนั้นเขาก็แบบสมัคร resident ไว้ด้วยสมัคร resident ตาด้วยสมัคร resident นี่ด้วยสอบนู่นด้วยสอบนี่สอบจับปลาหลายมือในที่สุดเขาก็ได้คะแนนพอสมควรแต่ผมคิดว่าเขาอาจจะไปตอนที่มันอายุเยอะไปหน่อยนึงหรือว่ามันอาจจะคือเทรนสองรอบอะเสียเที่ยวใช่ไหมมันก็จะมีนักเรียนพวกที่แบบตั้งใจไปคะแนนไม่ถึง3นะครับเพราะว่าไม่เก่งพวก epidemio นะฮะโดดวอชออะไรอย่างเงี้ยนะมันก็พวกนี้มันก็ได้2ใช่ไหมมันก็เกรดมันก็ไม่ค่อยดีแต่ว่าเกรดเมดเกรดและเกรดอะไรก็ใช้ได้ฮะมันก็จะหยุดไปอ่านหนังสือ1เดือนไม่กินไม่นอนกินกับนอนกินนอนเข้าห้องน้ำแล้วก็อ่านหนังสือ1เดือนส่วนใหญ่จะได้เกรดดีได้เกรด95ถึง99ประมาณเนี้ยไม่ใช่เรื่องไกลตัวแต่ต้องทุ่มรักจะไปเราต้องทุ่มเพราะว่าค่าสอบมันก็สเต็ปละ 40,000 เลยใช่ไหมสเต็ปละ 40,000 สองสเต็ปก็แสนหนึ่งใช่ไหมถ้าน้องทิ้งตรงนี้ไปแล้วสอบได้79 75อะไรเงี้ยนะแล้วก็เขาไม่เรียกสัมภาษณ์น้องทิ้งเงินแสนโดยไร้สาเหตุทั้งนั้นอย่าทำดีกว่าทั้งนั้นเตรียมตัวเรียน residency ที่เนี้ยจะเรียนอะไรก็เชี่ยวเลยเราอยากเป็นหมอตาเราเป็นหมอตานะครับเราก็ไปพรีเซนต์เฟสเวลาเราไปโรเทชันแล้วก็ไปพรีเซนต์เฟสอาจารย์คะอาจารย์ขาขออนุญาตหน่อยหนูอยากเรียนตาอะไรเงี้ยก็ว่ากันไปใช่ไหมเขาก็รับนั่นแหละนะซื้อโอเลี้ยงมาให้อาจารย์บ้างอะไรบ้างเงี้ยนะเขาก็รับแหละนะไม่มีปัญหาหรอกเราก็อยู่ประเทศไทยเราอบอุ่นดีการไปเมืองนอกไม่ใช่สำหรับทุกคนต้องมีดรีฟค่อนข้างสูงแต่ว่าไอ้สอบช่วงแรกเนี่ยน้องแข่งกับตัวเองไม่ได้แข่งกับใครใช่ไหมเราอ่านหนังสือเสร็จปุ๊บเราก็ไปสอบของเราเนี่ยไม่ได้แข่งกับใครเลยไม่ได้แข่งกับแขกไม่ได้แข่งกับที่ไหนทั้งสิ้นใช่ไหมสอบได้คะแนนดีเป็นทางเปิดให้เราก่อนหลังจากนั้นเราค่อยแข่งกับคนอื่นใช่ไหมเพราะฉะนั้นช่วงสอบเนี่ยไม่ได้แข่งแม้กระทั่งกับเพื่อนนะถ้าเกิดว่าน้องติวกันได้ก็ติวแต่ว่าโดยส่วนตัวไม่ค่อยเห็นด้วยกับติวเท่าไหร่เพราะมัวแต่แบบพึ่งคนอื่นใช่ไหมมันไม่อ่านเองมันไม่มีทางจำได้มันเมื่อแต่แบบขอให้แบบไอ้คนนี้ติวให้เรื่องนี้คนนี้ติวให้เรื่องนี้เราก็จำได้แต่เรื่องที่เราติวเราจำเรื่องที่คนอื่นติวไม่ได้ฉะนั้นในที่สุดจะต้องผ่านตาเองอ่านเองใช้เวลาเต็มที่ประมาณ1เดือนประมาณ1เดือนเขาไม่ได้ใช้กันเยอะกว่านี้หรอกครับนักเรียนจุฬาก็ใช้ประมาณเนี้ย
พียงแค่ตอนเรียนเนี่ยเขาก็จะเรียนแคปแลนเรียนอะไรของเขาไปแต่ว่าพอเวลาใกล้ๆสอบเนี่ยเขาใช้เวลาประมาณ1เดือนโหมเต็มที่เพื่อที่จะสอบสแกรมเต็มที่ทุกอย่างที่มันเป็นตารางเป็นอะไรเพื่อที่จะเอาเข้าไปสอบให้ได้แล้วก็เอาคะแนนมาก่อนบางคนได้คะแนนน้อยปุ๊บบอกว่าอ่างั้นไม่ไปละไปเรียนเซอร์เจอรี่ดีกว่าอะไรเงี้ยนะครับมันก็แล้วแต่ทางเลือกใครทางเลือกมันคนที่ไปเกือบทั้งหมด 70-80% ไม่มีเส้นก็ไปอย่างเงี้ยครับเรียนหนังสือสอบเสร็จปุ๊บก็ไปสัมภาษณ์เสร็จแล้วก็ไปสัมภาษณ์เสร็จแล้วก็ไปไปเสร็จแล้วอนาคตเป็นอีกเรื่องนึงแล้วแต่น้องจะตัดสินใจแต่ผมพูดในทางสถิติละกัน 80% น้องไม่กลับมาไปแล้วไปเลยบายบายนะครับบายบายเพราะว่ามันสาเหตุหลายๆอย่างในแง่ของวัตถุที่นั่นมันดีกว่าชีวิตประจำวันอะไรเงี้ยเงินซื้อได้แล้วก็น้องเป็นคนไฮคลาสในสังคมอะไรเงี้ยมันก็อีกแบบหนึ่งถ้าเกิดจะกลับมาก็คงจะต้องกลับมาด้วยสาเหตุอื่นเพราะว่ารายได้เขาเยอะกว่าเรา20เท่านะฮะเพราะฉะนั้นเนี่ยน้องๆจะไปก็ไปแต่น้องเนี่ยถ้าน้องไม่แน่ใจว่าน้องจะกลับมาเนี่ยอย่าเพิ่งไปคอมมิตอะไรกับอาจารย์มากมายหนูจะกลับมาอย่างนั้นอย่างนี้100%พอไม่กลับมามันก็เสียพอสมควรใช่ไหมฮะเพราะว่าเราล็อกตำแหน่งไว้ให้มันก็ไม่ได้ง่ายอยู่แต่ถ้าเกิดว่าไปแล้วเนี่ยโอกาสกลับมาก็ 20-30% มั้งนะครับกลับมาก็กลับมาไม่ต้องก็ไม่ต้องว่าอะไรนะครับถ้าน้องจะอยู่ก็อยู่ไปก็เป็นคนของสังคมทำดีต่อประเทศต่อโลกนี้อะไรเงี้ยนะครับก็ไม่ได้แตกต่างกันอยู่ที่ไหนก็เหมือนกัน แต่ถ้าอยู่เชียงใหม่อาหารอร่อยกว่าโอเคมัวแต่ฝอยเดี๋ยวไม่จบ300ข้ออันนี้นะโจทย์ครับโจทย์โหวตไหมครับโหวตนะมีคนโหวต20เองกดหน่อยกดหน่อยกดหน่อยไซโตไคน์ถ้าเกิดมันมีคำว่าไซโตไคน์นี่มันน่าจะต้องใช่เนี่ยเลยใช่ไหมเพราะว่าไซโตไคน์นี่มันเป็นแบบเป็นตัวอะไรที่ดีแต่จริงๆแล้วมันอย่างนี้คำถามของเขาก็คือว่าเวลาเรามีอินเฟคชันแล้วเวลาเรามีอินเฟคชันเนี่ยนะฮะแบคทีเรียอินเฟคชันเนี่ยเขาถามว่าไอ้นิวโทรฟิลส์ที่อยู่ในเลือดเนี่ยมันออกมาได้ไงมันออกมาได้ไงเส้นเลือดมันทำให้มันออกมาง่ายขึ้นเพราะว่าไอ้ bacterial infection ตรงนี้เนี่ยมัน release substance อะไรบางอย่างซึ่งไอ้ substance เนี่ยอาจจะ release โดยตัว bacteria อาจจะ release ด้วยตัว cells ที่มันอยู่รอบๆทำให้รู้ว่าบริเวณนี้มันเกิด inflammation เกิดขึ้นมันต้องส่งสัญญาณอะไรบางอย่างพอมันส่งสัญญาณไปปุ๊บไอ้ตรง endothelial cells ตรงนี้เนี่ยมันก็จะมีพวกเขาเรียก selectin ออกมาทำให้ neutrophil ส่วนใหญ่ที่วิ่งอยู่เนี่ยมันจะวิ่งช้าลงช้าลงแล้วก็ release ออกมาใช่ไหมครับคำถามก็มีแค่นี้นะครับแต่ข้ออื่นมันไม่ใช่ตรงไหน IgM antibody mediated reaction ไม่น่าจะใช่ไหมครับเพราะว่า neutrophils เนี่ยมันเป็น innate immunities เพราะฉะนั้นเนี่ยมันไม่จำเป็นต้องมีความจำมันไม่มี IgM เป็น lymphocyte activations ก็ไม่ใช่ neutrophil มันมาก่อน lymphocyte มันมาทีหลังใช่ไหมฮะแล้วก็เป็น aggregation ของ C4 กับ C2 complement เนี่ยเป็น innate ก็จริงแต่ส่วนใหญ่ neutrophils ไปก่อน neutrophils ไปก่อนโอเคคำถามต่อไปนะครับ complement fixation refers toA, the integrations of C3B coated bacteria by macrophage. B, the destructions of complements in the serum by heating at. C, binding of the complements components by antigens, antibodies complex. And D, interactions of the C3B with mast cells. Vote, ครับ. Complement fixation คืออะไร?
complements fixation ดีมากดีมากครับก็เป็นการ bind complement components กับ antigens antibodies complex ใช่ไหมเพราะฉะนั้นเนี่ยก็คือมันจะต้องมี antibodies ไป attach อยู่กับ bacteria หรือ antigen components อะไรบางอย่างเสร็จแล้วจะมี antibodies บางชนิดที่สามารถ fix complement ได้ตัวนั้นคือ antibodies ที่ fix complement ได้มีแค่ IgM กับ IgG มันเริ่มเข้าสู่ complement แล้วนะเมื่อกี้ตอนแรกเป็น cells เป็น antibodies ตอนนี้เป็น complement แล้ว IgG กับ IgMไม่ได้ยากเย็นอะไรต่อ The classic complement pathway is initiated by interaction of C1 with A antigens B factor Bs C antigens IgG complex D bacterial lipopolysaccharide โหวตไหมครับโหวตนะครับตอบคือข้อ4นะครับถูกต้อง classic pathway มันจะต้องมีการ activate กันก่อนนะครับ antigen IgG complex นะครับจะเย็นๆเวลาเจอโจทย์มัน complicate มันรู้สึกแบบมันไกลตัวเรามากเนี่ยอย่าเพิ่งไป give up นะครับทุกๆ choice ทุกๆโจทย์ทุกๆข้อเนี่ยให้ถือว่าเป็น1คะแนนเพราะฉะนั้นเนี่ยต้องทำไปเรื่อยๆ complement pathwayจริงๆแอนติเจนเฉยๆก็เกือบถูกแต่ว่ามันแอนติเจนมันไม่สามารถจะกระตุ้นคอมพลีเมนต์ได้ใช่ไหมครับแฟกเตอร์ B ก็เป็นอัลเทอร์เนทีฟพาสเวย์ bacterial lipopolysaccharide ก็เป็นอัลเทอร์เนทีฟพาสเวย์เพราะฉะนั้นมันก็เหลือแต่ช้อยส์ C ใช่ไหมข้อต่อไป patients with severely reduced C3 levels tend to haveA. Increased numbers of severe viral infections. B. Increased numbers of severe bacterial infections. C. Low gamma globulins levels. D. Frequent episodes of the hemolytic anemia. Vote, cup vote. What the end? What the fight?ง่ายใช่ไหมครับไม่มี complements ก็ติด bacteria ใช่ไหมครับไม่มี antibodies ก็ติด virus ใช่ไหมครับไม่มี T cells ก็ติดอะไรบ้างติด PCP ติด TB อะไรอย่างเงี้ยนะครับก็ง่ายๆข้อต่อไป individuals with genetic deficiencies of C6 have aDecrease resistance to viral infections. B. Increase hypersensitivity reactions. C. Increase frequency of cancer. D. Decrease resistance to Neisseria bacteremia. Vote, ครับ. ไปเรื่อยๆครับ Spinal cord ครับ ของพวกนี้ต้อง Spinal cord. มันตอบเหมือนเดิมตลอดแต่ข้อนี้นะครับ ถ้าน้องที่ทำข้อสอบบ่อยๆใช่ไหมในซีเรียใช่ไหม you got terminal complement deficiencies you got GC infection you got Neisseria infections ส่วนใหญ่มันก็จะเป็นคนไข้ที่มาด้วย CNF CNS Neisseria infection ข้อต่อไป natural killer cells are natural killer cells are A B cells that can kill without complementsB, cytotoxic T cells, C, increased by immunizations,
the able to kill virus infected cells without prior sensitizations. Vote cup. ก็คือ able to kill virus infected cells without prior desensitization มันเป็น innate immunity ใช่ไหมฮะมันก็ไม่ใช่ B cell ใช่ไหมฮะแล้วมันก็ไม่ใช่ T cell แล้วมันก็ไม่ได้เพิ่มจาก immunization เดี๋ยวถ้าเกิดว่าเราเลือกก็ข้อนี้เลือกได้หลายวิธีถ้าไม่แน่ใจก็ข้อที่ยาวที่สุดมักจะถูกจริงหรือเปล่า ไม่จริงอะแต่ฝรั่งเขาจะเกลี่ยให้ชัดเจนแต่ว่าถ้าเกิดข้อสอบในประเทศไทยก็รุ่นเก่าๆก็ไม่แน่ใจก็ยาวที่สุดมักจะถูกอีกอันนึงก็คือว่าถ้าไม่แน่ใจเลือกข้อเดิมเสมอมีโอกาสที่เราจะถูกมากกว่าเคยได้ยินไหมเคยได้ยินแบบนี้ไหมฮะหมายความว่าถ้าน้องอ่านปุ๊บ4 choice เนี่ยมันมึนตึ๊บเลยไม่รู้จะเป็นข้อไหนถ้าเกิดเจอข้ออย่างนั้นเนี่ยทุกครั้งเลือกข้อ B เนี่ยมีโอกาสถูก 25% แต่ถ้าเลือก B บ้าง C บ้าง B บ้าง C บ้าง B บ้าง D บ้างอะไรเงี้ยก็มีโอกาสที่จะผิดตลอดใช่มั้ยยกเว้นว่ามันตัดเหลือ2ช้อยส์แล้วโอเคนะตัดเหลือ2ช้อยส์น้องก็เลือก1ใน2มันก็50-50ใช่มั้ยแต่ถ้าเกิดว่าอ่านโจทย์ปุ๊บ4ช้อยส์ไม่แน่ใจเลยสักอันนึงเลือกข้อเดิมตลอดดีกว่าครับข้อไหนก็อีกเรื่องนึงนะครับถ้าเกิดมีแฟนชื่อ B ก็เลือกข้อ B มีแฟนชื่อ A ก็เลือกข้อ A อันนี้โจทย์ครับ A positive tuberculin skin test a delayed hypersensitivity reactions indicates thatA, a humoral immune response has occurred. B, a cell-mediated immune response has occurred. C, both the T and B cell system are functional. D, only B cell system is functional. Vote cup.เป็น cell mediated immune response นะครับไม่ได้ยากอะไรนะครับถ้าไม่เห็นโจทย์ยาวเห็นอะไรยาวนี่อย่าไปยอมแพ้นะครับค่อยๆอ่านนะครับหรือว่าปัจจุบันมันไม่มี negative questions นะผมคิดว่าไม่น่าจะมี negative questions คือไม่น่าจะมีโจทย์ที่บอกว่า which of the following is incorrect correct except อะไรเงี้ยไม่มีหรือว่าWhich one of the following is right regarding something เนี่ยเพราะว่านั่นหมายความว่าน้องจะต้องตอบ true false ทุกข้อใช่ไหมฮะก็คือตอบ true false แล้วก็เลือกข้อหนึ่งที่มันไม่ตรงกันมันเป็นการหนึ่งโจทย์ทำสี่ข้อทางแพทยศาสตร์ศึกษาก็ถือว่าโจทย์แบบนี้ไม่ดีปัจจุบันจะไม่มีนะครับแล้วก็ปัจจุบันจะไม่มี negative questions แล้วเขาก็พยายามจะบอกว่าไอ้โจทย์ที่มันเป็นโจทย์เพื่อรู้ knowledge ภาษาอังกฤษเนี่ยก็พยายามจะออกไปให้หมดนะครับมีศัพท์บางคำฝรั่งชอบใช้น้องแปลนิดนึงนะครับ attenuation แปลว่ามันทำให้เป็นมากหรือเป็นน้อยอะไรอย่างเงี้ยนะครับมันมีอีก 2-3 คำนะครับอีก 2-3 คำที่เราจะไม่ค่อยใช้กันแล้วมันจะออกมาในโจทย์แล้วก็จะงงว่าตกลงมันถามว่ามันทำให้น้อยหรือมันทำให้มากกว่านะครับโอเคนะครับโจทย์ข้อต่อไป reaction to poison ivies or poison oak is came back again ใช่ไหมแต่เมื่อกี้ถามเรื่องเกี่ยวกับ haptens a an IgG reaction and b IgE response c cell mediated response and d an RTOS reactions vote ครับ vote เลยไม่เป็นไรครับมอตโต้ของเรากินข้าวตรงเวลาเราตั้งใจมาเชียงใหม่กินข้าวอย่างเดียวเดี๋ยวบ่ายกลับแล้วข้อนี้เซอร์ไพรส์มีคนตอบ63คนเป็น cell mediated response นะเมื่อกี้ผมพูดไปนิดเป็น cell mediated response นะครับPoison Ivy มันเป็นอยู่ในชีวิตประจำวันของฝรั่งเขาฉะนั้นเนี่ยมันจะท
ถามแหละมันจะถามแหละไม่วิธีใดก็วิธีหนึ่งนะครับง่ายที่สุด Google อ่านวิกิพีเดียตรงไปตรงมาแป๊บเดียวหน้าเดียวรู้เรื่องนะครับถ้าเกิดเราไม่รู้จะทำอะไรอ่านวิกิพีเดียก่อนนะครับไม่ได้หมายความว่ามันถูกนะบางอันก็ผิดนะแต่ว่ามันก็อย่างน้อยมันก็ให้แบ็กกราวด์เรานิดหน่อยโอเคโจทย์นะครับโจทย์ A child disturbs a wasp nest is stung repeatedly and goes into shock within minutes manifesting respiratory failures and vascular collapse this ismost likely to be due to A. systemic anaphylaxis B. serum sickness C. an arthritis reaction and D. cytotoxic hypersensitivities โหวตครับโจทย์มันง่ายครับมันเขียนเป็นภาษาอังกฤษน้องอย่าไปหลงครับอันนี้ต้องรีบตอบแล้วรีบผ่านไปนะก็ยังมีคนผิดนะ 1% มันบวกกันไม่ได้ร้อย97กับ11เป็นมันบวกกันไม่ได้ร้อยไม่เป็นไรนี่น้องก็เพิ่งตื่นพอดีเห็นน้องน้องเพิ่งตื่นบวชครับก็เลยกดไปนะครับinsect sting anaphylaxis เนี่ยถ้าเกิดว่าเกิด anaphylaxis ส่วนนึงแล้วโดน repeated sting เนี่ยก็จะเกิด anaphylaxis ได้ประมาณ 50%ถ้าเกิดทำอิมมูโนเทอราปีแล้วมันตรงนี้มันก็จะลดลงไปโอเคโจทย์ครับเป็น isotype switching of immunoglobulins classes by B cells involves A simultaneous insertion of the VH genes adjacent to each CH genes B successive insertion of a single VH gene adjacent to different CH genesC, activations of homologous genes on the chromosome 6, and D, switching of the light change type kappa and lambda. อย่าไปสนใจสำเนียงผมน้องอ่านเองก็ได้แต่ว่ามันไม่ได้ยากนะเพียงแค่มันเขียนมันเขียนโม้ไปเยอะๆนะครับต้องใจเย็นๆแล้วลองอ่านแล้วลองวิเคราะห์โจทย์นะแล้วเราก็จะให้โหวตภายใน20วินาทีโหวตครับตอนนี้ต้องตอบว่านี่ตอบว่านี่คำถามเหมือนข้อเมื่อกี้แต่ถามเป็นภาษาอีกแบบหนึ่งถามว่า isotype switching เนี่ยก็คือการเปลี่ยนจาก B cell ที่สร้าง IgM ไปเป็น IgG เนี่ยมันเปลี่ยนยังไงนะครับมันก็เอายีนที่เป็น hypervariable region VH เนี่ยไปต่อกับ constant regions ของอีกยีนหนึ่งแค่นั้นเองนะครับไม่ได้ยากอะไรส่วนใหญ่ก็จะถามตรงนี้ถามว่ามัน class switch ได้อย่างไรนะครับมันก็ตอบเหมือนเดิมตลอดใช่ไหมครับแต่เมื่อกี้ถามอีกแบบนึงจำไม่ได้ละโจทย์ข้อเมื่อกี้นะครับแต่ก็จะถามตรงนี้เป็นประจำเพราะฉะนั้นเนี่ยน้องก็ต้องค่อยๆดูข้อต่อไปPrimary immune response in an adult human requires approximately how much time to produce detectable antibodies levels in the blood? โหวตไหมครับโหวตครับคราวนี้ตอบ1อาทิตย์นะครับสมมุติ expose ต่ออะไรบางอย่างเนี่ยกว่าจะสร้าง IgM ยังจะต้องใช้เวลาอย่างน้อย7วัน10วัน14วันนะพูดเป็นภาษาไทยมันก็ง่ายใช่ไหมครับแต่ว่าพอเป็นภาษาอังกฤษปุ๊บมันฟังงงๆยังกำลังงงอยู่เลยเอาช้อยให้โหวตแล้วอะไรเงี้ยนะครับแต่ว่าในวันสอบจริงจะเป็นประมาณนี้นะครับผมไม่แน่ใจในณปัจจุบันน้องต้องไปเช็คไอ้พวกเนี้ยไอ้พวกจำนวนข้อเวลาของแต่ละข้อ
ถ้าจำได้มันเวลาไม่เยอะเวลาเยอะไหมสอบไม่แน่ใจไม่เยอะใช่ไหมน้อยกว่า1นาทีน้อยกว่า1นาทีประมาณนั้นน่ะน้อยกว่า1นาทีน้องต้องเข้าใจว่าโจทย์ทุกข้อคะแนนเท่ากันเพราะฉะนั้นมัวแต่เสียเวลาทำโจทย์ข้อยาวก็ไม่ได้คะแนนเพิ่มขึ้นนะครับโจทย์ทุกข้อคะแนนเท่ากันข้อนี้ง่ายแค่ถามว่าถ้าเราโดน infection อะไรบางอย่างเนี่ยมันจะสร้าง IgM ภายในกี่วันหรือมันจะสร้าง antibodies ภายในกี่วันโอเค during the maturations of the B's lymphocytes the first immunoglobulin heavy chain synthesized is the what ครับมีคนพยายามมุบยากจังเลยยากจังเลยไม่ถึง50นะฮะไม่ถึง50ข้อนี้ตอบมิวนะครับแอตติจูดของการที่เราเข้าห้องสอบเนี่ยแอตติจูดคือข้อสอบง่ายมากเราอย่าไปโดนมันขู่ตั้งแต่เรายังไม่สอบข้อสอบง่ายมากเพื่อนๆเราได้99ทั้งนั้นเราเข้าไปด้วยแอตติจูดแบบนี้นะครับข้อนี้มันถามอะไรมันก็ถามเหมือนเดิมมันถามว่า B cells เวลาสร้างแอนติบอดีตัวแรกมันสร้าง Ig อะไรนะครับIgM ภาษาทางเนี้ยภาษาทางละตินเขาใช้อะไรเขาใช้มิวหรือใช้แกมมาหรือใช้เอพซิลอนหรือใช้อัลฟาก็มิวเลยนะครับไม่ได้ยากอะไรนะครับเพียงแค่ว่าเขาเปลี่ยนไปเรื่อยๆเปลี่ยนวิธีถามไปเรื่อยๆนะครับเอาใหม่ The best method to demonstrate IgG on the glomerular basement membranes in the kidney's tissue section is the A. precipitant test, B. complement fixation test, C. agglutination test, and D. indirect fluorescence antibody test. Vote ครับตึงก็นี่ง่ายนะครับใครๆก็รู้ fluorescein antibodies testing ใช่ไหมครับมันก็จะถามทำนองนี้มันเป็นแบบพื้นฐานอีไลซ่าทำยังไงอันนี้ทำยังไงอันนี้ทำยังไงantibodies วัดยังไงอะไรเงี้ยนะครับโจทย์ delayed hypersensitivity reaction is characterized by A. The edemas without cellular infiltrations, B. an infiltration composed of neutrophils, C. an infiltration composed of T helper cells and macrophage, D. an infiltration composed of eosinophils. Word, ครับ Delayed hypersensitivities. ข้อ C ถูกต้องใช่ไหมครับเวลามี contact dermatitis เวลาทำ PPD skin testing มันต้องมี memory T cells เข้ามาใช่ไหมครับเพราะฉะนั้นก็ไม่ใช่บวมอย่างเดียวบวมอย่างเดียวคือ urticaria มี neutrophils เป็น acute inflammation ไม่ใช่ delayed reaction นี่มันเกิด2วันให้หลังเพราะฉะนั้นต้องเป็น T cells ไม่ใช่ eosinophils ไปเรื่อยๆAn antigen found in relatively high concentrations in the plasma of normal fetus and a high proportions of patients with progressive carcinomas of the colon is A. viral antigens, B. carcinoembryonic antigens, C. alpha fetal protein, and D. heterophiles antibodies. Vote ครับนั่นนะครับถ้าเกิดเราแปลโจทย์มันก็จะง่ายใช่ไหมเขาจะถามว่าอะไรที่เยอะในฟีตัสกับคนไข้ที่เป็น CA colon CEA ใช่ไหม CEA ไม่ได้ยากอะไรเพียงแค่ว่าเวลา
โจทย์มันจะอย่างเงี้ยโจทย์มันจะถามยาวบ้างอะไรบ้างบางทีก็ให้แปลผลบ้างอะไรเงี้ยนะแต่ว่าสเต็มในการถามเนี่ยมันไม่ได้ยากอะไรนะครับอย่าไปยอมแพ้มันนะครับ When immune complex from the serums are deposited on the glomerular basement membranes, damage the membrane is caused mainly by A. gamma interferons, B. phagocytosis, C. cytotoxic T cell, and D. enzyme released by PMN cells. โหวตครับคำตอบคือ D นะครับมันมีคอมเพล็กซ์เสร็จปุ๊บแล้วมันก็จะต้องมีอะไรบางอย่างไป dissolve มันไปทำให้มันมีปัญหา If an individual was genetically unable to make J chains which immunoglobulins or globulins would be affected เอาเป็นว่าข้อนี้มีเฉลยข้อเดียวมีข้อที่ถูกอยู่ข้อเดียวมีแค่ one best โหวตครับโหวตคำตอบคือข้อ A นะครับ J chain ก็คือตัวที่ต่อแอนติบอดี2ตัว3ตัว4ตัว5ตัวเข้าด้วยกันก็จะมี IgM กับ IgA ที่มันถูกต่อเข้าด้วยกันที่เหลือเป็นโมโนเมอร์สไอ้พวกนี้เรารู้แหละเพียงแค่เราไม่รู้มันเรียกว่าอะไรเพราะตอนเราเป็นนักเรียนแพทย์เราตอบช้อยไงใช่ไหมแต่ว่าพอไปถึงปุ๊บ USMLE มันจะเนี่ยถามด้วยความโหดร้ายนะครับแต่ว่าน้องอย่าไปกลัวมันต้อง attitude ต้องบอกว่าโจทย์มันง่ายไว้ก่อนนะครับ antibodiesต้องรู้ว่าอะไร highest concentration อะไร lowest concentration อะไร cross placentas นะครับเพื่อที่จะมาถามต่อว่า the class of immunoglobulin present in highest concentration in the blood of human newborn is A โหวตครับโหวตซึ่ง 70% ตอบถูก IgG คือตัวเดียวที่ cross placenta จากแม่ไปสู่ลูกเพราะฉะนั้นลูกเกิดออกมาปุ๊บเนี่ย antibodies เกือบทั้งหมดเนี่ยได้มาจากแม่ที่เหลือยังไม่สร้างค่อยๆสร้างทีหลังลูกคนไหนที่สร้าง antibodies ไม่ได้เนี่ยลูกก็จะเริ่มมีโรคเกิดขึ้นเมื่อ antibodies ของแม่มันเริ่มลดลงเขาก็จะถามว่าอ้าวแล้ว antibodies ของแม่มี half life กี่วันจำได้ไหมต้นชั่วโมงกี่วันเออใช่ไหมคล้ายๆกันแล้วมันจะถามกลับไปกลับมาอย่างเงี้ยไม่เคยพ้นอันนี้ถามต่อนะครับมีอีกไม่กี่ข้อ antigen presenting cells that activate helper T cells must express which of the followings on their surface โหวตครับถูกต้องนะครับเป็น MHC นะครับโจทย์ข้อนี้มันก็ choice ไม่ดีใช่ไหม choice มันมี M class 1กับ class 2มันก็ต้องเป็น1อย่างเงี้ยนะครับแต่ไม่เสมอไปนะไม่เสมอไปนะก็ถ้าไม่แน่ใจก็ไปดูไอ้รูปใน New England Journals นะครับขยายเฉพาะตรงนี้คือ macrophages กับ T lymphocyte ขยายไปฝั่งนู้นก็จะเห็นว่ามันจะมี class 2 MHCเป็นตัวช่วย presenting antigens ข้อต่อไปครับ skin tested with PPD to determine previous exposure to mycobacterium tuberculosis develops indulations at the skin's test site at 48 hours later histologically the reaction site would most probably show โหวตครับ
ตึ้งโทษทีมันเลื่อนไปลิมโฟไซต์ถูกแล้วนะครับลิมโฟไซต์ถูกแล้วนะครับมันเลื่อนไปอันนี้เป็นความผิดพลาดของMicrosoft Officeนะครับ2007เปลี่ยนมาเป็น2003มันจะเป็นอย่างเงี้ยมันจะเลื่อนหน่อยนึงต่อไปนะครับถ้าเราได้ยิน2ครั้ง3ครั้งก็มันน่าจะถูกต้องใช่มั้ยลิมโฟไซต์ใน delay type hypersensitivities hemolytic disease of the newborn causes by Rh blood group incompatibilities requires maternal antibodies to enter the fetus bloodstream therefore the mediators of this disease is โหวตครับนั่นนะครับได้ยินหลายๆรอบก็ยังจะต้องถูกบ้างนะครับยังมีคนหลับอยู่นะ 5% 5% หลับทางนู้นอีก 1% หลับมาทางนี้นะครับไม่เป็นไร Which of the following statement best explain the relationship between inflammations of the heart carditis and infections with group A beta hemolytic streptococci Streptococcus antigens induce antibodies cross-reactivity with heart tissue. Streptococci are polyclonal activators of B cells. Streptococcal antigens bind to IgE on the surface of the heart tissue and the histamine is released. Streptococci are ingested by neutrophils that release proteases that damage the heart tissues. Vote ครับถูกต้องนะครับง่ายๆนะครับไปต่อ Your patient is a child who has no detectable T or B cells. This immune deficiency is most probably the result of defects in A thymus, B bursa equivalent, C T and B cells interactions, and D stem cells originated in the bone marrows. Vote ครับแยกเป็นสองฝั่งไม่ใช่ไทมัสเพราะมีทั้ง T และ B cells ใช่ไหมต้องเป็นในbone marrows the role of macrophage during an antibody's response is to ไม่ต้องโหวตแล้วกันนะข้อนี้ processing antigens and presenting it okay the main advantage of the passive immunities over active immunities isลองโหวตหน่อยไหมโหวตหน่อยครับโหวตหน่อยง่ายๆนะครับมัน passive ใช่ไหมก็ให้ antibodies more rapidlyWhich one of the following is best method of reducing the GvHD in the newborn marrow recipients? Okay. ลองตอบหน่อยไหม บทครับ บทลองตอบหน่อยนะครับเอา T cells ออก GVHD เป็น T cells นะครับเอา T cells ของ donors ออก finally นะครับ good luck ครับ need a lot of that ครับครับขอบคุณนะครับThank you very much Dr. Hiroshi for great lecture and good advice for US MLE taker. Anyone have questions?
กับ simultaneous insertion คืออะไรคำถามคือไอ้พวกคำถามว่า successive insertion กับ simultaneous insertion ก็คือเหมือนกับว่ามันตัดแล้วก็ไปต่อหรือมันตัดต่อพร้อมๆกันอะไรอย่างเงี้ยนะครับก็อย่าไปสนใจมันมากข้อข้างบนมันผิดด้วยสาเหตุอย่างอื่นอีกแต่ว่าประมาณว่าเขาพยายามจะถามส่วนใหญ่มันจะถาม class switch จากอันนึงไปอันนึงทำยังไงส่วนใหญ่มันก็จะตัดยีนของ variable ไปต่อกับยีนของ constant อีกที่หนึ่งแค่นั้นเองแต่ว่ามันจะมาด้วยภาษาแบบหลายรูปแบบหลายอย่างมากแล้วก็เขาพยายามจะตัดภาษาอังกฤษที่มันยากเกินไปออกอย่างเช่นอย่างเงี้ยศัพท์ที่มันกำกวมไม่รู้ว่าเป็นอะไรแต่ว่าในทางกลับกันน้องก็ต้อง practice ทำโจทย์เยอะๆแล้วมันจะมีศัพท์บางคำที่เราไม่แน่ใจว่ามันตกลงมันเพิ่มหรือมันลดไอ้พวกนี้มันจะออกมาบ้างแล้วเราจะคุ้นกับมันเรื่อยๆนะครับผมคิดว่าทำโจทย์เยอะน่าจะช่วยทำโจทย์แล้วก็เฉลยทำโจทย์แล้วก็เฉลยไปเรื่อยๆครับถามได้ตลอดนะครับถามเรื่องนอกเรื่องก็ได้ไปยังไงไปทำอะไรดีอะไรเงี้ยนะครับไปแล้วไปยังไงอะไรเงี้ยนะครับแต่ว่าอาจารย์ท่านอื่นเขาก็ช่วยตรงนี้ได้นะครับผมแนะนำอย่างนึงก่อนอื่นเลยสอบ ECFMG ให้ได้ดีก่อนแต่ว่าในทางกลับกันเนี่ยในที่สุดเราต้องขอ recommendation ใช่ไหมครับขอ recommendation เนี่ยอย่าไปขออาจารย์เขา2อาทิตย์ก่อนจะเอาผมโดนประจำนะครับทุกปีนะครับไอ้โทเก้นมันเริ่มประมาณเท่าไหร่เริ่มประมาณ1 เซปเทมเบอร์ใช่ไหมแต่ว่ามันส่งได้ประมาณว่ามิดออกัสก็เริ่มส่งได้แล้วอะไรประมาณนี้แล้วเขาก็บอกว่าขอสำคัญมากที่1 September paperwork ทุกอย่างจะต้องไปอยู่ที่นั่นเพราะต้องแข่งกันอะไรเงี้ยคนไทยก็จะบอกต่อๆกันมาใช่ไหมก็จะมีไอ้พวกเหรียญทองเหรียญเงินเหรียญทองแดงอะไรทั้งหลายเนี่ยจะโผล่มาประมาณวันที่1ออกัสบอกว่าอาจารย์คะหนูเหรียญทองรุ่นนี้เลยนะอาจารย์ช่วยเขียนให้หน่อยผมก็ประมาณว่าแล้วผมจะรู้จักคุณไหมเนี่ยไม่เคยเห็นหน้าเลยใช้ทุนก็ใช้ทุนอยู่โรงพยาบาลจุฬาทำไมโผล่มาได้ไงอะไรเงี้ยนะครับก็ไม่เป็นไรครับน้องต้องหาคนที่เขาเขียนให้ได้ดีๆไม่จำเป็นจะต้องเป็น professor ชื่อเสียงใหญ่โตขอให้เขากินให้เราดีแล้วกันใช่ไหมฮะน้องไป approach เขาล่วงหน้านานๆ6เดือนปีหนึ่งนะเผลอๆไปซื้อโอเลี้ยงฝากเขาบ้างหรือไม่ก็ไปวิ่งทำรีเสิร์ชกับเขาบ้างอะไรเงี้ยนะครับรีเสิร์ชเขาก็เอารีเสิร์ชง่ายๆมาให้เราทำนะแล้วก็เขาจะได้เขียนให้ personal สำคัญมากว่าจดหมายจะต้อง personal จดหมายเนี่ยจะเอาคำศัพท์วิลิสมาหลาคนนี้แบบซูเปอร์ยอดเยี่ยม excellent resident ที่จะส่งไปเลยเนี่ยไม่มีความสำคัญเท่าที่จะบอกว่าจริงๆผมรู้จักน้องคนนี้เนี่ยมาตั้งแต่ปีหนึ่งเพราะผมเป็น อาจารย์ที่ปรึกษาแล้วผมเห็นเขาพัฒนาขึ้นมาเรื่อยๆตั้งแต่ปีหนึ่งยันปีหกเขามีความรู้อย่างนั้นอย่างนี้จดหมายอันนี้เนี่ยมันฟังดูเหมือนกับว่าผมรู้จักคนนี้อย่างดีใช่ไหมฮะเพราะฉะนั้นเนี่ยน้องอย่าโผล่ไปสองอาทิตย์ก่อนแล้วสองอาทิตย์ก่อนมันจะมีคนประมาณ10คนขออาจารย์คนนั้นนะครับเขาก็บอกต่อกันมาว่าอาจารย์คนนี้เขียนใช้ได้อะไรเงี้ยนะครับหรือว่าไม่หรอกครับเขาก็เอาอันเก่าของเขานั่นแหละเปลี่ยนชื่อบางทียังไม่ได้เปลี่ยนฮีเป็นชีชีเป็นฮีนะแล้วบางทีอาจารย์เขาเขียนอะไรบางอย่างเนี่ยเขามีความหมายของเขาน้องอย่าไปเปลี่ยนมากอาจารย์บางคนเขาเขียนเนี่ยเขาเรียกชื่อน้องว่าเป็นชื่อท้ายบ้างชื่อต้นบ้างอะไรเงี้ยเวลาเขาเรียกเราชื่อต้นเนี่ยมันแสดงความรู้สึกว่าเรารู้จักคุณดีกว่าแต่ว่ามันฟังดูไม่ออฟฟิเชียลมันฟังดูไม่เป็นภาษาอังกฤษที่เขาเรียกด็อกเตอร์แล้วก็เป็นลาสเนมกันน้องอย่าไปควีชั่นตรงนี้มากอาจารย์เขาเขียนด้วยมีความหมายเขียนอย่างนี้มีความหมายนะครับก็แต่ก็ตรงนี้มีความสำคัญแต่ว่าณปัจจุบันน้องมาเทคคอร์สเนี่ยสำคัญที่สุดต้องสอบได้คะแนนดีก่อนใช่ไหมถ้าเกิดในที่สุดสอบออกมาแล้วคะแนนมันไม่ดีไม่เป็นไรใช่ไหมในที่สุดตรงนั้นเนี่ยชีวิตเราก็ยังเดินต่อไปเราอยากไปเราก็ยังอยากไปอยู่เราก็จะต้องหาทางไปให้ได้แต่ณตอนนี้ถ้ายังไม่สอบสำคัญที่สุดต้องสอบให้คะแนนได้ดีก่อนเพราะฉะนั้นเนี่ยถ้าจะลงทุนแล้วลงทุนเต็มที่นะครับถ้าไม่เอาก็ไม่ทำเลยนะครับเพราะว่าถ้าสอบแสนหนึ่งนะแค่พัดวันพัดทูแสนหนึ่งยังไม่ได้บินไปสอบ CS อีกหลายค่าตั๋วเครื่องบินก็ 50,000 แล้วนะครับยังมีค่าที่พักค่าไปสอบค่าอะไรอย่างเงี้ยนะครับส่วนใหญ่ก็จะผ่านหมดนะครับไม่มีปัญหา Any questions? Okay, this is time for lunch.